맞습니다. 예, 지금 아주 강한 바람이 불어오고 있습니다. 거의 태풍급으로 초강풍이 불어오고 있는데요. 오늘 이러한 날씨 예보로 바람이 타지 않는 저수지를 선택을 했습니다. 이곳은 야산 깊이 숨겨져 있고 수초가 바람을 막아주어서 바람이 많이 불어도 바람 영향이 덜한 그러한 저수지 중에 하나입니다. 지금 대편성을 거의 마친 상태고요. 동출한 지인도 이제 자리를 잡고 대를 편성하고 있습니다. 강풍을 피해주는 저수지에서 오늘 조용하고 아늑하게 하룻밤을 즐기고 싶습니다. 예? 졸다 깨다 합니다.
예, 아침이 되니까 비도 그치고 바람도 그치고 분위기가 상당히 좋아집니다. 하지만 이제 찌에는 잔챙이들이 상당히 많이 붙는데요. 이곳은 저 건너편 직벽 지역에서 큰 붕어들이 움직입니다. 아주 좋은 시기입니다. 아카시아 꽃이 저렇게 만발을 할 때 좋은 붕어가 낚이곤 하는데요. 이곳은 자연 누수가 이루어지는 곳인데 지금 한 보름 정도 비가 오지 않으면은 물이 빠지는데 건너편 저 제방을 수리한 이후로 자연적인 누수가 이루어지지 않습니다. 그럴 때 물이 어느 정도 차올랐을 때 저 안쪽 대나무 밭 아래 지역에서 직벽을 타고 대를 편성하면은 한 번씩 덜커덕 입질을 보여주곤 하는데요. 원래 저곳에서 수초 작업을 하고 낚시를 하려고 했는데 화면에 보이시죠? 저 시커먼 것이 두꺼비 올챙이 사체들입니다. 새우 채집을 하고 그럼 물에 놓아주면 되는데 그 땅에 버려두어서 저쪽에 석은 데가 진동을 해서 도저히 대를 거기서 편성할 용기가 나지 않았습니다. 아침이 되니까 좀 후회가 되는 면이 있는데요. 아무튼 풍광 좋은 작은 소류지에서 하룻밤을 재밌게 즐기고 가는 것 같습니다. 예, 오늘 영상은 여기서 마치도록 하겠습니다. 에휴.